자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 하나님이 자기와 말씀하시던 곳의 이름을 베델이라 불렀더라. 그들이 베델에서 길을 떠나 에브라스에 이르기까지 얼마간 거리를 둔 곳에서 라헬이 해산하게 되어 심히 고생하여 그가 난산할 즈음에 산파가 그에게 이르되 두려워하지 말라. 지금 네가 또 등남하느니라. 그가 죽게 되어 그의 혼이 떠나려 할 때 아들의 이름을 베논이라 불렀으나 그의 아버지는 그를 베냐민이라 불렀더라. 라헬이 죽음에 에브랏 곧 베들레헴 길에 장사되었고 야곱이 라헬의 묘에 비를 세웠더니 지금까지 라헬의 묘비라 일컫더라. 이스라엘이 다시 길을 떠나 에델망대를 지나 장막을 쳤더라. 이스라엘이 그 땅에 거주할 때 르우벤이 가서 그 아버지의 첩 빌하와 동침함에 이스라엘이 이를 들었더라. 야곱의 아들은 12이라. 레아의 아들들은 야곱의 장자 르우벤과 그 다음 시므온과 레위와 유다와 이사갈과 스불론이요 라헬의 아들들은 요셉과 베냐민이며 라헬의 여종 빌하의 아들들은 단과 납달리요 레아의 여종 실바의 아들들은 갓과 아셀이니 이들은 야곱의 아들들이요 밧단 아람에서 그에게 낳은 자더라. 야곱이 기럇 아르바의 마므레로 가서 그의 아버지 이삭에게 이르렀으니 기럇 아르바는 곧 아브라함과 이삭이 거류하던 헤브론이더라. 이삭의 나이가 180세라. 이삭이 나이가 많고 늙어 기운이 다함에 죽어 자기 열조에게로 돌아가니 그의 아들 에서와 야곱이 그를 장사하였더라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 설교자로서 그리고 특별히 우리가 지금 자연화하는 것처럼 어떤 본문을 정해놓고 순서대로 나아가며 설교를 하고 그 말씀을 해석하고 풀어내야 하는 목사로서 어려운 본문이 실은 오늘 같은 본문입니다. 왜냐하면 그리 특별할 게 없거든요. 라헬이 아이 낳다 죽었다 뭐 이런 얘기, 아니면 야곱은 이런 아들들 12명이 있더라, 이삭이 죽었다 뭐 이런 얘기 드리니까요, 특별한 게 없어 보이는 본문입니다. 그런데 이럴 때마다 제가 생각하는 것이 하나 있습니다. 성경이 어떤 책인가라는 겁니다. 여러분, 성경은 어떤 책이죠? 구원에 관한 책입니다. 성경을 통하여서 우리가 구원을 얻을 수 있습니다. 그 구원은 무엇으로 말미암은 구원입니까? 예수 그리스도로 말미암은 구원입니다. 우리는 왜 예수 그리스도가 필요하죠? 우리는 죄인이기 때문입니다. 자, 이 관점을 가지고 오늘 본문을 보면은 안 보이던 것이 좀 보이기 시작합니다. 무엇이 보이냐면은 인간의 연약함, 또한 인간의 죄성이 보입니다. 먼저 보시죠. 오늘 본문 16절부터 시작하는 라헬이 산고로 죽는 이야기가 등장을 하는데, 그 이야기 마지막쯤에 어떤 얘기가 있냐면 22절, 이스라엘이 그 땅에 거주할 때에 르우벤이 가서 그 아버지의 첩 빌하와 동침했다라고 나오는 장면이 있어요. 르우벤이라 하면은 이 야곱 가정의 첫 번째 아들, 큰아들 아니겠습니까? 근데 그 큰아들이 아버지의 첩을 취했다는 것입니다. 상상하기 힘든 일이죠. 그리 유쾌하고 자랑할 만한 일이 아닙니다. 그런데 왜 성경은 그런 이야기를 써놨을까요? 그리고 그 앞에 보면은 라헬이 죽지요. 라헬은 누구입니까? 야곱이 가장 아끼던 사람이었습니다. 그런데 그 라헬이 죽고, 게다가 27절에 보면은 이삭도 죽는 장면이 나옵니다. 결국 인간의 한계가 무엇입니까? 인간의 한계는 죽음이고요. 우리의 삶이 영원할 수 없다라고 하는 죽음이고, 그리고 우리는 언제나 하나님의 은혜가 아니면
죄로부터 자유로울 수 없는 존재다라는 것을 오늘 르우벤의 이 사건을 통하여서 성경이 한 절만 넣어놨지만 우리는 확인할 수가 있습니다. 그래서 오늘 본문에서는 우리가 이걸 깨달으면 돼요. 인간이 얼마나 연약한가, 우리는 얼마나 죄인인가를 확인할 수가 있는 것이죠. 그런데 그렇다고 이 이야기가 끝이 나나요? 아니죠. 23절부터 보시면 야곱의 아들이 12이다 라고 하면서 그들의 이름이 쭉 나오고 있는데 이게 중요한 이유가 뭡니까? 자녀를 낳는다는 것은, 특별히 야곱의 아들 12이 완성되었다는 것은 하나님의 언약이 여전히 신실하게 작동되고 있다는 것을 보여주고 있습니다. 야곱도 약하고 이삭도 연약하며 야곱이 낳은 르우벤이라고 하는 그 아들도 여전히 죄를 범하는 죄인이지만, 크게 본다면 인간은 모두 죄인이지만 그런 인간을 향한 하나님의 구원의 역사는 신실하게 진행되고 있다. 하나님의 구원의 역사는 실패하는 법이 없다는 것을 성경이 말해주고 있습니다. 우리가 그것을 붙잡는 겁니다. 내가 하나님의 자녀됨의 권세와 구원받은 자의 기쁨은 내가 깨끗하고 거룩하고 죄인이 아니어서가 아니고요. 나는 여전히 죄인이고 나는 여전히 연약하지만 이런 나를 끝까지 포기하지 않으시는 하나님의 사랑 때문이며 그분의 언약 때문입니다. 오늘 이 하루도 하나님께서 언약의 하나님, 내 삶을 신실하게 붙잡고 계시는 헤세드의 하나님임을 고백하며 나는 연약하지만 나는 죄인이지만 하나님의 은혜를 다시 한번 간구하며 나아가는 여러분 되시기를 주님의 이름으로 축원합니다. 그리고 오늘 저녁부터 부흥회가 시작되는데요. 여러분들 함께 오셔서 말씀의 은혜로 다시 한번 하나님을 더 소망하며 나아가는 우리 귀한 성도님들 되시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 저는 연약합니다. 죄인입니다. 말씀을 보고 예배를 드리며 주의 은혜를 경험하지만 여전히 저는 약합니다. 이런 저를 구원하신 하나님의 은혜와 신실하신 성령님의 인도하심을 날마다 경험하게 해주세요. 구원의 하나님을 바라보게 해주세요. 예수님의 이름으로 기도합니다. 아멘.